ওম নমঃ শিবায়। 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 উঠবো নি, দেখতা বেলা কেত্র হইগেছে, আমি কাম জামলা ভি করিলিনু, সিনা ভি করিলিনু, আলা ভি নি উঠিস। বড় হইগেছে বেলা আরো, সাজকুরা তো কি। দাঁত ঘষতে ঘষতে দোকান লাগা দেখা যাবার মুশকিল। এ টুলু, তুই আসলো রে? শুন, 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 শুন। হ্যাঁ, ক্যা? এ টুলু, যা তো, গোলার দোকানটা খুলিছে নাই খুলিছে, দেখি আস তো। কেতেক পার্সেন্ট দিবে জোর কর? তোর কমিশন সিস্টেম ছে আরো। কমিশন বানায় তো দুনিয়া রয়েছে, জোর কর, তে মুই লিমনি। সকাল নি যাবে। যা। কমিশন সিস্টেম বেরবান সাল। মি আপনে যাম। আজি তো ঘরত দুনি বি নি ছে। চুলিয়া দোকানে চা খাই আসিয়া। মোর তানে পুরি আনিস। লে হবে, মুই যাসু চা পুরি খাই আসিলে শুনে না। বন্ধ কি, চেংড়া দাদা? বন্ধ কর, বন্ধ কর রে, শালা জোর কর। তে তুই বেরবানে বেরবানে কুনা যাছিস রে? এ, কুনা কি জামু আর এই চা পুরি খাবা। তুই চা পুরি খাবা যাছিস? হ্যাঁ। আরে, লোক উঠেছে বেরবান বেরবান রাম রাম করে, তে তুই যাছিস চা পুরি খাম খাম করে। এ, তে পেটো মানবে, পেটো, তুই কুনা আইলি ঝাটার পেটার, একদম হলদিয়া পেলকিয়া দেখা যাচ্ছে লোক। তো মুই গেছনু ওই পাট পূজা করবা গেছনু শিব মন্দির। এ, পূজা করবা গেছলু? হ্যাঁ, পূজা করবা গেছনু তো। পূজারি হয়ে গেছিস? তে পূজারি হম কি হওয়া করছি? এই, জোর কর। শুনেছি তুই বলে মিস্ত্রি কাম করছিস বলে। হ্যাঁ, করা জুনা দে। মোর একটা হাগরা কোঠা আছে বানোয়ার রে। এ, হাগরা কোঠা বানোয়ার আছে? হ্যাঁ। হ্যাঁ। বানাই দিবা, পাবো না নি পাবো? এই তো পামনি তে, কত বানোয়া হবে? আজিয়া আসলে আজিয়া মানে শুরু লাগা দে বানবার। এ, ওরং লে, ঠিক আছে, আমি যাসু আলা চা পুরি খাবা। খাই না তোরা শুনে আসিমু, আসিয়া ঘর সব তোরা শুনে সামান টামান আলে ক্লিয়ার হবে না? ও, তুই চা পুরি খাবা যাচ্ছিস? হ্যাঁ। খাই যা, তুই আসু মোর ঘর। হ্যাঁ। আসু না ফের? হ্যাঁ। আসু না। আর শুন না, মুই মানে দুসলে আসি, মোর একটা হেল্প আছে তো। ও, তুই দুসলে আসবো? হ্যাঁ। তাহলে আস, এক দুসলে আসু তা। লে তে, ওরা বলে, লে, মুই যাসু আলা চা পুরি খাবা। আসু না ফের? হ্যাঁ, হ্যাঁ। তাহলে হল আসিস। লে। এই মুই যাসু আর কি। লে, লে, তুই ঘর চালাম। লে, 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 দাদু। জোর কর। তবে। হ্যাঁ, কচুতে মোর বেরছানি এই কাম জাম করছে। তে যাইনে দোকানটা চা পুরি খাইলু। এই ঘুরি আরাম তো হবে। খাইলি, চ, চ, চ। দাদি। হ্যাঁ। তা পুরি দে তো। পুরি নিছে, চা বিস্কুট খাইলো। চা বিস্কুট দে। হ্যাঁ, তো দেছো। জোর কর। কি ছে রে খবর তোর রে? কি হবে খবর আর? পচা রসি ঢিলোটা। কেন এরো কথা হার? বড়া দুখ। তোর কিসের দুখ আরো? চা হয়ে গেলে? হ্যাঁ, হয়ে গেলে। লে, লে, লে। পুরি না হলে আচ্ছা হলো না। কি কব? এ কাচালু, তুই দে কইলো, তে কাম করিম বুলে, তে কামের কথা কবা চাচু, করবো? হ্যাঁ, করিম তো। ওই তো, তে আজি কো ওইরো পূজারি দাদুর ভেট পানু, বেলা আস্তে আস্তে। তে কইলে শুনে কাম করবা বুলি, যাইস। কাম করবা যদি যাইস, তে মানে এই জলদি আসু হবে, 8:30 বাজে। কার কাম, দাম মিলালো না, এই নং, হ্যাঁ, কই দিল? পুরো চেংড়া পূজারি রো। 5-10 টাকা হেঁটু করে দিয়ে দিবে। কেন হলো? 5-10 টাকা হেঁটু উপরত, 5 টাকা উপরত, 10 টাকা হেঁটত দিলে হয়ে যাবে। এ কাজালু, বাড়া কেত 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 করে আসিস। নামটা তোর কাজালু, কাজালো করে চলে আসিস। কাম করে যাওয়া মেনা দিলে মেনা, সেটা কথা কো। নিজে মেনা যেতে পুরো না যাইস। বাড়া কেত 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 করে আসিস। কবার কথালা কলে বুলে? কাচ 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 করাছু। হে ভগবান। এ বাবু পেচকেটা, গরু ছানা দে লিকালো, তো গোবর হানা লিলে, কেন করছিস না? দুনেন গোবর হানা নিকুয়াবি আরো। দুনেন, দুনেন, চাচি, দুবো, চাচি। ওহ ভগবান, একটা হইছে পূজারি, একটা হইছে জাদুর বেমারি, সুখ শান্তি মোর গোটলা হারাই গেল। ওম নমঃ শিবায়, ওম নমঃ শিবায়। ক্যা কেস কেস করছন? দেও না, দেও না, দেখো মোর জাদু, দেখো, দেখো। খাবা পাইছন তো ঘরের চাউ, তাতে হইছন সবাই আউ যাউ, নি? ইলা গপ ছোড়, হাগরা পঠা বেনুয়ার তানে মিস্ত্রিলা আসেছে, মিস্ত্রিলা তানে খানা তৈয়ারি কর। যে শুক্র তো তুই হাটনে গেল বানে আনি, আর শাকটা তো থুকো রাখলি, আর লোকলা শুনা কিনা করে ভুঞ্জাম? উদিনকার চানালা তো ছে হাপায়, ওইলা বানাই লে, ওইলা বানাই নে মিস্ত্রিলা খিলা দে। আর তো চানালা ভাপা হবে। আগুতি যুক্তি করিস নি, আলা কতি তুই হিনং আর হুনো। পুরি, পানু কেরে নি, ধর বিস্কুটটা লে খা। খাইলে দুইটা। এ, নি লাগে, মি তো আলা খাই আসনু। এ, খাইলে না, মুই একলাই খামু শুনা। এ, যেরং তোর নামটা ঠান্ডা, সেরং তুই লোকটাও ঠান্ডা। হয় না তা। জোরকর! যাবে, যাবে কি রে? টাইম হয়ে গেলে। চ, চ, চ। আমি কাম করবা যাবো নে? কাঁচা আলুটা তো আসি গেলে, আপলাই দেখাইস না, এটা চলে গেলে হতাই নাকি? এ, হয়। আসলো রে, কাঁচা আলু। থাম, থাম, থাম। যামু। লে, মুই আব যাসু, হ্যাঁ না? কাম করবা? তুই তো নে কাম জানলা সকায় নে, ভাত টাত খাই দেয়, তারপর শুনে আসি। টাইম তো হয়ে গেলে ভাইয়া, কি করবো? চ, চ, চ। হ্যাঁ দাদু, আসনু। আসো, বসো। কাঁচালো, তোর মিস্ত্রি কাম শিখেছি রে? হ্যাঁ, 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 মো আসনু। তে দাদু, কুন্দর বেনাবো? চল, দেখাই দে ঠাইহান, হামা আব বেনামো। এ, চা খাবো নি? নি, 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 নি খামো। নি খামো। আমার পেচকেটা লেলো, হাতি দিকে ওয়াও। দেউনিয়া, মকা যাওয়া হয় না আমার সঙ্গে। লো, আসো রে। চলো, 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 চলো। এঠাই খুদো। এ, চেংড়া দাদু, কামখান তো কমো। কামখান ঠেকানে জন। আগদিকার ঢাকরাহান ঠিক হবে, পাটুদের ধান ঠিক নি হবে। ঠিক লেলো রে, সালারা। আরো ঠিক কেতে লেছো? আপনার হলে 10,500 লেছি, পরের হলে 9,000 লেছি। আপনার পরের না হয় 10,000 টাকা দিমু, লক করো। এ ভায়ালা, ভলাই মিলালেন দাম তো, এনে কলতন, 1,000 লেলো, 2,000 লেলো, অঙ্গে কলতন। এ ভায়ালা, জাদু দেখুন, জাদু, জাদু। ধুত, কাম করে কেতেক জাদু, জাদু, কেতেক জাদু দেখাবো তুই। এ ল, ইধর দেখো রে। এই, ডাকলো ইধর দেসু। এরা দেখো, তোমার লাগে। এই, তুই কি রে? কোদালি আনে না খুদেক না? হ্যাঁ, যাসু, যাসু, যাসু। জোরকর, দেউনিয়ার চা খিলবার মন হলে নিকলিতন, চা খা। এ কাঁচালু, নিচে কাম করে, পারা ফেতর ফেতর করে বলেছিস, চা খা আসলো তো, ফের চা খাবার লাগ মেলা আছে নাকি? দিমাগ খারাপ। আমাদের খুলে রে। আলা, আলা। উফ, দাদা, কোমরটা বিষ, বডি। দিবে না। খুদাও হয়ে গেল, রিনলাও করা হয়ে গেল। কাম করুয়া, আজি মারি ফেকা রে। আরে, আরে, করুয়া, করুয়া, মারি দিবি আজি, করুয়া, করুয়া, গোটলা। উফ, এই ভাইয়ালা, জাদু দেখ না, জাদু, জাদু, জাদু। নিচত কর কাম কর, বালু লিয়া। দাদু, দাদু। লে, যাসু আব কি করবো? কাঁচালু, কেতলা বালু পুকিলে? বড়ার সিমেন্টের বালু পুকি গেলে। এ, হয়? হয়, হয়। লে, লে। এই, খরা পাল্লা হয়ে গেলে, যা আসা কর মিস্ত্রিলা। মুই আপনার কাম করেছু, মিস্ত্রিলা তুই ডাক দে দে। ওহ, আর বাপ, আর ভাতার। এই, পেছকাটা, খরালা হয়ে গেলে, হমাকলে আসে। দেই। এই ভাইয়ালা, হরন বজেছে, যাবো নাকি? খরা খাইলি, চলো। কেন কছে রে ভাইয়ালা? ভাত খিলু আঠি না, জলপানের কথা কছে, বড় দুঃখ। মারি যাবে আবার আজি। আজি থাপা চল। কেন জোর কর? আল্লাহ, বুঝলো? এই আসলেন রে। যাও, কলো ঠাঙাটা ধইলো। এই, এনঙ্গা হাত ঠেঙা ধুছন দে। সাবুন লেলন না? হ্যাঁ। হ্যাঁ, হ্যাঁ। এনকো লালন সাবুনান? হ্যাঁ। সাবুনান লারি এনে পয়লা এনকো দাও। লেলন? লেনো। হ্যাঁ। তারপর এনকো দাও। লেলন? লেনো। ফের এনকো দাও। লেলন? দেনো। দেনো। এনকো, এনকো এনে, এনকো এনে, এনকো এনে, এনকো, এনকো, এনকো। এনকো। হ্যাঁ। তারপর এনকো। এনমান, এনমান কর। বুঝলি? তারপর শুনে এনকো। এনকো দেওয়া দি। তোমার হাতলা দেখাও আর মোর হাতলা দেখাও। ঝকঝক ছে না তোমার আছে? হয় তো রে ভাইয়া। হয় তো ভাইয়া। তাতে সবে দিন মোর বিষ আছে। হ্যাঁ, ইসিলিয়ে হামার হাতলা আচ্ছা সে ধোবা লাগে। যেরকম কি বলে কিছু আলা হামার সিমেন্টের কাম করে আসলো না, হ্যাঁ, হ্যাঁ। আসিনে উলা দি খাইলে হামার সঙ্গে কীটাণু, খোর ময়লা গোটেলা পেটে ঢুকে, পেটে ঢুকলে পেটের বিষ হলে, দাঁড়র বিভিন্ন কিসিমের রোগ, পথরি, ইলা চিজ অনেক লাগেছে, বুঝলেন? সিমেন্টলা খুরালা ঢুকাল রবে, উলা ঢুকিয়ালে পেটত, ওইলা সে পথরি কবার চিজ, আর কি কি ভালা বেমারি লাগেছে, বুঝলেন? হয় ভাইয়া, হয়। আজি সে হাতলা এনকো ধন, হবে না? হবে, হবে ভাইয়া, হবে। মুড়ি গিয়ে? আচ্ছা, না, দাদা, ভিজাই দিছিস না? লোকলা খিলাছে ভাত, জমলা, ইয়া মুড়ি, এ বাবা, আজ তো দণ্ড পানি। হইছে আজি, কালি হনি, আজি হনি। কিলা, কালি হনি, আজি হনি। চাংলা, যাই, না, দিবা, ওরা, ওরা দাও। প্রচণ্ড পাইনি সরম। কামলাও চাকি গেলে আর আমার ঘন্টি লাগাই যাবো। লক্ষ্মী কনে যাও, হাত মুড়া ধুলো। লক্ষ্মী কনে তো ঠাকুর বিসরি রচে। ইয়া ফের কেঙ্গুয়া হাত ধোবা কলি? নি, ইয়াক কব্বাই হবে। তে ইয়ার হবে নি। এই, দাদা, শালা, হাতে শুন, তুই আপনাক পূজারি সাজেছিস? শালা জোরকর, যা রে, যা। চেনা মারি, হ্যাঁ রে, পাগলা হলে কি রে? মুই পাগলা না, তুই পাগলা। তুই কি পূজারি? জোরকর কেনে করছে? লেঞ্চা লাগাম না খিদা আছি। দাদি, হাতে না আসগে। শালা, এনাম তোর অকল জ্ঞান না, হ্যাঁ? এনাম, আপনাক খুব কচিস, পূজারি। পূজারি। এ দাদি, হেদিন আসতে, হেদিন। এ দাদা, এ দাদা, হনুমান কিবা কইছে রে? এ দাদি, তিয়ে কো, তিয়ে। হামা প্রাকৃতিক সনাতন ধর্মওয়ালা লোকলা, লক্ষ্মী কনে কি রচে কো তো? কি রচে আর? ঠাকুর, বিসরি, আর মাতা, কালী, হনুমান। এলা রচে আর কিলা রচে? তে, ইরো সাধু রো না জলবতু রো? লক্ষ্মী কনে কেঙ্কো ফের মোক হাত মুখ ধোবা ডাকা যাবা কলে? হ্যাঁ। হ্যাঁ? হ্যাঁ। কেঙ্কো যাবা কলে? ওরে দাদা, কইস না। মুই কয়ে কয়ে হদলি গেছি। আর কইস না। এ দাদি, তোক মালুম ছে? 15-16 বছর হয়ে গেলে আর মাটির তলত যাবা আটি গেছিস, তোর জিয়া পুতা কিয়া নি হয়? এইলা চলতাত নি হয় তোর জিয়া পুতা। কয়ে কয়ে মুই হদরে গেছু। এরকম জলপতির অকল জ্ঞান হবে? সতেছিস নি, সতেছিস নি অকল দ্বারা? জোরকর, क्या गाली दी? চুপ, আলা গোসাচ্ছে। চুপ, চুপ, চুপ। এ দাও, 125% কথা ঠিক হলো। দেউনানি, দেউনানি, 100% তো মাত্র আছে, 125% কোনা আছে? পয়সা নি ছে রে জোরকর। বস হয়ে যাচ্ছু। বড় গলতি কইছি না কি? ধমকা হেলেছি। ধমকি নি দু, তুই আপনে বুঝে। তুই থাকাছিস পকির ঘরত, হ্যাঁ? তুই খাচ্ছিস পকির ঘরত, আর হাগুয়ার তানে মোক আনিছিস পকির টয়লেট বেনুয়া। কোন নাকি দাদি? আমার ঘরে লোক আসেন বলে, আমার ঘরে কি কাম করা আসছে নাকি? ওই তো গাদি মুন্ডি খিলাই দিমু। চিন্তা লাগাইছে। যদি কোন না কোন না। এ শালা পূজারি দাদু, শুন। তোর ঘরত 12 দিন বা 13 দিন বা তোর পেছানির দেও কিয়া ধরছে? মালুম ছে? হ্যাঁ? তোর ঘরত দেও কিয়া ধরছে? তোর ঘরত রং পরছুতে বলে কি করতে কর, দেও পরছুত কিয়া লাগাছে? তোর পেছানির 40 বছর, 45 বছর পুগি গেলে, আলা তোক একরা জিয়া পুতার মুখ নি দেখা পাইস কিয়া? মালুম ছে? তোর ঠিনা ধনের ঘমন্ড ছে। মানে তুই দেবতালাক পুরো ঘমন্ড দেখাছিস, ইসিলিয়ে তুই এই অবস্থা আছিস। তুই না হয়তে আল্লাহ দে দেখে, তার বাদ শুনে তোর যদি জিয়া পুতা নি হয়, তোর যদি আরো সুখ শান্তি নি হয়, তো তার বাদ মোক কইস। সবলা ঠিকই কইছিস তুই রে। এগে বইনা, হ্যাঁ। সদা কেন করছে জোর? নি দাদি, এনো নি করছে না, যে কথা বলে আজি করে না, ভালো কথা বললে। কিয়া কিনা আজি করে হামা গরিব ছি, দিনে খাওয়াচ্ছি, রাত খাচ্ছি, হেনি? তা হামা কেতে খুশি ছি, সন্তুষ্ট ছি। আজি তো আমার একটা ধনী ছন, হেনি? ধন সম্পত্তি ছন, তা কই তা আমার কুকুর খাটা লাখা, কিচ কিচ লাই লাই, কিচ কিচ লাই লাই করছন। ঠিকে কইলো বইনা। হ্যাঁ। ওইলাতে জোর কত গপটা ঠিকে উঠাই। হ্যাঁ, ওইলাত বলেছে, হ্যাঁ, আচ্ছা কথা বলেছে, খারাপ কথা নি বলে। এ, জোরকর, তোমার তো ওগুলো আমি রিং বেনোয়া দেখনু, বিটি সানোয়া দেখনু, আলা তোমার কি হলে বাবা, এখন গোবলা দিলে? এ দাদু। তালে নি বাজি তোমার? শুন, লক্ষ্মী কনে ঠাকুর বিসরি রচে না? হ্যাঁ, রচে তো, রচে। তে ইয়ার দেখ, পকির ঘরত থাকাতে। হ্যাঁ। পকির ঘরত খাতে। হ্যাঁ। আর পকির ঘরত হাগুয়ার তানে মোক আনিছে। আচ্ছা, হ্যাঁ, হ্যাঁ। আচ্ছা, ঠাকুর বিসরি নিবে না? ঠাকুর বিসরি দেখ, মাটির ছে না? মাটির ছে, হ্যাঁ তো। মাটির তে রাখিছে, থানো নি দে। নি দে। তে কি ইয়ার অক্কল জ্ঞান ছে নি? ইয়া পূজারি হয় না কি হয় ইয়া? পয়লে লটিং ঘরে বানাবে। হ্যাঁ। এই তেরি গাড়ি তো গলতির তো দুনিয়ার হল। হ্যাঁ? হয় না, না, কত? হয় না, হয়, হয়। এটা গলতি তো দুনিয়ার হয়। তো দুনিয়া, ঠিকই তো কইছে যে তো কি মানে পকি ঘরে থাকাইছন, পকি ঘরে বাথরুম বানাইছন। থান তো লাগা করে, জুগুর তো ঠিকই কইছে। গলতি তো আমার তোমারে দেখাইছি দুনিয়া। হ্যাঁ, আজি বুঝলু গপ তো, ওলাতে মোক কাম বাতায় যাচ্ছে। কো জোরকর কো, আজি পয়সা টয়সা নি দিবে, নি দিবে, লেকিন আজি অক্কল জ্ঞান ভরাইয়া যামো। ঠিক রে জোরকর, তুই মোর চোখলা খুলাই দিল, যেখান মশলা সানালছে তোমার, ওখান মশলা দিয়ে মোর ঠাকুর বলে বানাই দেওয়া। হ্যাঁ, আপ আসলো লাইন। চলো, চলো, চলো। আব যে হলে হয়ে গেলে, আব জানে ঠান্ডা বেনামো। চলো, চলো, চলো। চলো। দুনিয়া, দুনিয়া। এক ফির জাদু দেখি দে না। লে, লে, দেখা, দেখা, দেখা। দেখি দে না, লে, জাদু। লে, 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 দেখা, দেখা, দেখা। তোর এত কথা। জাদু বলে। তো আপনি তো জুলুমে আছে রে। হাত পুরা তোর উপরে জাদু আছে। জাদু থাকে, থাকে, হয়। प्राकृतिक सनातन धर्म सगै बचाई, घर घर ठाकुर बिसरी थान बनाई।